เวลาอันเทวดาเขาตาย พวกเจ้าว่าเขาจะเกิดเป็นหยังหนู คือคนนั่นแหละ คนคันว่าไปที่ชอบที่ชอบเด้อ ไปเกิดสวรรค์ชั้นฟ้าเนาะ บัดเทวดาคันไปเกิดเป็นมนุษย์เด้อ จั่งซั้น มันจั่งมีหม่องบำเพ็ญ มันจั่งสมบูรณ์ด้วยธาตุสี่ มันจั่งสมบูรณ์ด้วยว่ามีพุทธศาสนา เทวดาอยากเป็นคน คนอยากเป็นเทวดา จั่งซั้น นั่นแหละ พวกเฮาได้เกิดมาพบพ้อแล้ว พุทธศาสนา ถ้าสิเปรียบแล้วนี่ สายตาเฮาเหลียวไปเทิงฟ้าเด้อ เหลียวไปเบิ่งท้องฟ้ากว้างใหญ่ขนาดใด กว่าเฮาสิมาเห็นได้ เปรียบพุทธศาสนาคือจั่งปลายเข็มน้อยๆ ปลายเข็มหมุด แต่ว่าเข็มอันนี้ปากก็ใหญ่โพด แค่ปลายเข็มหมุดนี่หนึ่งเด้อ กว่าสิเกิดขึ้นได้เด้นี่ ธรรมดาบ่ สิ่งที่เกิดขึ้นได้ยากที่สุดคือพระพุทธเจ้า เท่าใดอสงไขยสะก่อนจั่งเป็นมาได้ แล้วสิ่งที่เกิดได้ยากอีกอันหนึ่ง ก็คือคนนี่นะ ตั้งแต่ความเกิดเป็นคนมันก็ยากคักแล้ว พระพุทธเจ้ายากกว่าอีก จั่งว่าอย่าประมาท มาพบมาพ้อมาเห็นแล้ว อย่าสะล่าใจ พวกเชื่อก็เชื่อ พวกบ่เชื่อก็แล้วแต่หิแม่ง บ่ต้องไปสนใจไผทั้งสิ้น มันบ่เงิดอยู่แล้ว และบ่จำเป็นต้องไปอธิบายความนั้นความนี้ให้ผู้ใดฟัง เอาแต่เฮาโลด เข้าใจบ่ล่ะ เอาแต่เฮาเลย อย่าไปเงิด มดปลวกบ่อึดเดี๋ยวนี้ จักมดจักปลวกจักหยังเต็มอยู่นั่นล่ะ คนล่ะ อันก็เลย พวกบ่จักหยังนั่นแหละ พวกบ่จักหยังคือตัดสินนี่แหละ จักเป็นหมูเป็นหมามาแต่ทางใดเด้ มันก็เลย นั่นแหละ มาเกิดมาพบพ้อแล้ว อย่าประมาท พยายาม สินึกถึงอยู่เรื่อยๆ นึกถึงพระพุทธเจ้าธรรมสงฆ์นั่นแหละ นึกถึง อย่างน้อยๆ พวกเฮาก็ได้ฟังธรรมเอาไว้อยู่นี่ มีสิทธิ์บรรลุข้างบน พวกเทวดานั่นน่ะ พวกบ่ได้ฟัง พวกบ่ได้ฟังธรรม พวกบ่ได้สั่งสมธรรมตัวนี้ไว้นะ ธรรมเด้สำคัญกว่า จักบ่ บุญยังว่าอันเกิดจากการให้ทานก็ได้อยู่ แต่ว่ามีความปรารถนา แต่ว่าธรรมะนี่เป็นเรื่องความจริงของทุกชีวิตที่สัตว์เกิด เป็นความจริงที่ว่าเกิดมาโดยความบ่รู้ เวียนว่ายตายเกิดเพราะความบ่รู้ ส่วนนี่ก็เป็นธรรมะอันหนึ่ง บัดนี้ ด้วยความที่ว่าพระพุทธเจ้าได้เกิดขึ้นแล้ว ก็มาเปิดเผยโลก มาเปิดเผยความจริงออก ก็เลยว่ามีเหตุมีปัจจัยทั้งหลาย เนี่ย สัตว์ทั้งหลายเกิดแบบนี้ สัตว์ทั้งหลายบ่เกิดแบบนี้ เราต้องบอกว่าอย่าประมาท วันคืนเดือนปีมื้อแจ้งบ่ได้สำคัญเด้อ มันเป็นของมันอยู่จั่งซั้น คนเฮามาสมมุติเอาซื่อๆ เด้ สิเป็นสงกรานต์บ่ สิเป็นปีใหม่บ่ สิเป็นอิหยังก็ช่างมัน วันเดือนปีมาสมมุติเอา นะ มาเป็นสมมุติ มาเป็นสำหรับเครื่องหมายในการสื่อสารกันซื่อๆ เด้ มันบ่ได้รู้เรื่องนำเด้ อันวันคืนเดือนปีมื้อแจ้ง คนมาสมมุติขึ้นมาแล้วก็พากันไปติด ไปติดในอายุเท่านั้น อายุเท่านี้ เกิดวันจันทร์ อังคาร พุธ พฤหัส ศุกร์ เสาร์ โชคชะตาแบบนั้นแบบนี้ ไร้สาระเบิด บ่ได้แม่นความจริง ความจริงคือเกิดมาตาย ความจริงคือเกิดมาทุกข์ ความจริงคือเป็นเพราะว่าความบ่รู้ เป็นสาเหตุแห่งความเกิด นี่ต่างหาก ความจริงคือพระพุทธเจ้าค้นพบพ้อ ความดับทุกข์ มีมรรค มีองค์แปด หรือหนทางทั้งแปด แค่เปลี่ยนความเห็นถูกต้อง มันก็ไปเลยเด้ มันบ่ได้ยากเด้ จริงๆ มันนั่นน่ะ เฮาฟังเรื่อยๆ เด้อ มรรคมีองค์แปด เนี่ย ปฏิบัติแบบกลางๆ ทำความเห็นตามความเป็นจริง จากชีวิตจริง ประสบการณ์จริงของเจ้าของเอง ว่าสัตว์โลกเป็นไปตามกรรม ทำสิ่งใดก็ได้สิ่งนั้นอยู่แล้ว อันก่อเกิดขึ้นจากจิตเจตนา ความคิดเฮานี่แหละ เป็นต้นแรก ทุกอย่างล้วนเกิดขึ้นจากจิต คือความคิดของเฮาเอง สิโมโห สิรักใคร่ สิพอใจ สิบ่พอใจ ก็เกิดจากความคิดของเฮาเอง ที่มันมีมาแล้ว ติดมาแล้ว ในรูป ลักษณะท่าทางในบุคคลสัตว์สิ่งของ ความคิดของเฮามีความหวัง มีความปรารถนา ในรูป ในรส ในกลิ่น ในเสียง สัมผัส พอเกิดเป็นอารมณ์ความรู้สึกพอใจ นั่นแหละ จั่งบอกว่า เฮามาลัดเอาตัวนี้โลด ลัดเอาตัวความพอใจ ลัดเอาตัวพอใจในรูป รส กลิ่น เสียง สัมผัส อารมณ์ เกิดมาจากอันนี้ หมายถึงว่าแต่ละคน แต่ละคน แต่ว่ามันมาพบมาพ้อมาเห็นแล้ว พยายามนึกถึงอยู่เรื่อยๆ ว่าความตายมีตลอดกาลทุกลมหายใจ คนเฮาเกิดมาตั้งแต่เมื่อเกิด อยู่ได้เพราะว่าลมหายใจน่ะมากที่สุด นั่นแหละ แต่ว่าเคยคิดถึงลมหายใจตัวเองบ่บุ ถ้าเบิดลมหายใจยามใดก็ตายยามนั้น มันบ่เกี่ยว มันบ่เลือกมื้อเด้ เกิดมาก็ยังบ่ฮู้จักฮอดวันเกิดเจ้าของ หั้นละคนก็เถียงว่าบ่ฮู้ได้จั่งใด มันบ่มีผู้ใดฮู้หยังจักคนดอก พ่อแม่บอก หั้นละคนก็พ่อแม่ตายเบิดแล้ว พ่อตายก่อน แม่มาออกลูก ลูกแม่ตายซ้ำ ผู้อื่นบอกเด้ นั่นสิบอกให้เด้อ จั่งซั้นล่ะ ผู้อื่นบอกเด้อ หมอตำแยบอก พอได้ออกลูกมา แม่ก็ตาย พ่อตายก่อน ออกลูกปุ๊บแม่ก็ตายก็มี นั่น เป็นน่าสงสารบ่ล่ะ คือพระอิหยังล่ะ พระคิ้วแตก ลืมชื่อลาวแล้ว พ่อก็ตายแล้ว แม่ก็ เขาเข้าใจว่าตายแล้ว เลยเอาศพไปเผา ศพไปเผา แต่ว่าอยู่ในระหว่างกลางท้องมันบ่ไหม้ เขาเลยเอาปะตักแหย่ๆ เลยไปถืกหางคิ้วพอดี แตกปุ๊ ป้งไปตกที่หญ้าคา เขาก็เลยเป็นเด็กน้อยไห้แว่ๆ อยู่นั่นแหละ นั่นแหละ ขนาดนั้นเลย บ่จักฮอดแม่ บ่จักฮอดไผเลย น่าสลดใจบ่ล่ะ พวกเฮาก็คือกัน ฟังดีๆ ถ้าพ่อแม่บ่บอก ถ้าพ่อแม่ตายก็พยาบาลบอก เนาะ จั่งว่าเกิดวันที่ 1 วันอังคาร เดือนนั้นปีนี้เด้ ก็เชื่อไปตามนั้นเด้ นี่ ความบ่รู้ทั้งเบิดนั่นแหละ นี่ก็ดี เพราะว่าพวกเฮาเกิดมาแล้ว รู้แล้ว บัดนี้ฟังธรรมแล้ว พยายามระลึกนึกถึงความจริง คำว่าธรรมะแปลว่าความจริงของสิ่งทั้งหลายทั้งปวง เกิดเท่าไหร่ตายเท่านั้น เกิดมาทุกข์ เนี่ย ถ้าบ่อยากเกิดก็พยายามรู้ให้มันทันความคิดเจ้าของเอง นั่นแหละ เพิ่นว่า วันคืนมืดแจ้งเดือนปีบ่มีความหมายเด้อ มันก็ไหลไปของมันจั่งซั้น พวกเฮามาสมมุติเอาซื่อๆ เด้ เวลานั้นเวลานี้ นั่นแหละ คือพระอันองค์นั้นแหละ ลาวใหญ่ขึ้นมา ใหญ่ขึ้นมา ถามหาพ่อหาแม่ ก็บ่มีผู้ใดบอก แต่ว่าพระเจ้าพระเสนได้เอาไปเลี้ยง พระองค์นั้นก็ดี เลี้ยงเด็กน้อยอยู่สอง อีกผู้หนึ่งชื่อว่ากุมารกัสสปะ เป็นลูกภิกษุณี ภิกษุณีองค์นั้นตะกี้ลาวก็บ่ทันได้บวช ลาวบ่อยากได้ผัวมาแต่เก่าดอก แต่ว่าพ่อแม่บังคับ บังคับเอา คือว่าเอากัน เอากันแล้ว ลาวก็พยายามสิหาเมียใหม่ให้ผัวลาว ลาวขอบวชอย่างเดียว ลาวบ่ฮู้ว่าลาวท้องมาเดือนหนึ่ง 2 เดือนแล้ว ลาวมาได้บวชนั่นน่ะ แหม จั่งซั้นล่ะ บวชไปเรื่อยๆ เรื่อยๆ จนท้องมันใหญ่ขึ้น 8 เดือน 9 เดือนติ เขาก็สิจับเพิ่นสึก พอดีนางวิสาขาแหน่ หมอตำแยหลายๆ ก็นางวิสาขา นางเขมา มาตรวจท้อง มาคลำเบิ่ง นับวันเดือนปีใส่แล้ว ท้องก่อนที่สิบวช บ่แม่นมาบวชตอน บ่แม่นท้องตอนนี้ นั่นแหละ ก็เลยปล่อยไป เมื่อปล่อยไปแล้วก็ออกลูกมาแล้ว พระเจ้าพระเสนเลยนำไปเลี้ยง ให้ชื่อว่ากุมารกัสสปะ ใหญ่ขึ้นไปเรื่อย ใหญ่ขึ้นไปเรื่อย ผู้ใดก็ล้อเลียน ลูกบ่มีพ่อ มึงเป็นลูกนางภิกษุณี ลูกนางขอทาน ลูกนางจัณฑาล ลูกนางก็ว่าไป ล้อไป ล้อไป สุดท้ายแล้ว ทีแรกว่าสิบ่บอก ก็ด้วยความสงสาร ก็เลยบอก เจ้าเป็นลูกภิกษุณีเด้อ พ่อเอามาเลี้ยง เกิดความสลดใจขึ้นมาเอาเอง 7 ปี นั่นแหละ ก็เลยว่า ขอบวช เมื่อบวชแล้วเพิ่นก็บรรลุธรรมเร็วๆ นี่แหละ แต่ว่าผู้เป็นแม่ที่บวชก่อนภิกษุณีนางนั้นก็ดี เที่ยวมาแอบจอบเบิ่งแต่ลูก และความรักความอาลัยทำให้สัตว์ทั้งหลายเกิดมากที่สุด ว่าล่ะ เข้าใจเจ้าของบ่นี่ เวลาคนที่เฮาฮักตายเนี่ย ไห้นำบ่ ไห้นำบ่ พ่อใหญ่น้อยเจ้า พ่อใหญ่น้อยคือแม่ใหญ่เล็กกันแน่เลย ไห้นำบ่ เป็นหยังคือไห้ ความยึดมั่นเนาะ ความยึดมั่น ความผูกพันได้จั่งไห้ ความยึดมั่น ความผูกพัน นั่นแหละ เลยไห้ฮ้องไป ความอาลัย ยึดมั่น ถือมั่น ผูกพัน ว่าในฐานะมารดาบิดามั่ง ว่าในฐานะลุงป้าอาอาวมั่ง ญาติ เป็นตาเป็นยาย เป็นปู่เป็นย่ามั่ง นั่นแหละ ถ้าผู้อื่นตาย มันคือบ่ไห้หึ เพราะว่าไม่มีความยึดมั่นถือมั่นเนาะ บ่มีความผูกพัน บ่มีความอาลัย หรือว่าพี่น้องหมู่ตายนี่ ไปงานศพนั่น โอ้ แม่หมู่ตั๊วนะ เฮาสิธรรมดาอยู่เด้ สังเกตความรู้สึกเจ้าของเด้อ แม่นบ่ ไปก็ไปธรรมดา เป็นใด โอ้ ทำใจเด้อ ว่าเด้ เนาะ ปลอบกันเด้ ผู้ใดกะเกิดมาตายแล้ว หมอเอ้ย เจียว ว่าน่ะ เนาะ บาดพ่อเจ้าของตาย ไห้อยู่ เว้อ เว้ออยู่ พ่อแม่เจ้าของตาย เนาะ เอานี่จริงหรือว่าจริง เอา นั่นแหละ เพราะว่าความผูกพันยึดมั่น อาลัย ความคิดนึกเฮาสิปรุงแต่งไปหลาย แล้วก็เกิดไห้ขึ้นมา ความคิดเฮานึกปรุงแต่งกับภาพแห่งสัญญานั่นแหละ ความจำเก่าๆ ที่เคยอยู่นำกัน คุกคีกัน คิดถึงบุญ คิดถึงคุณ คิดถึงหยังหลายๆ อย่าง แต่เป็นพ่อแม่ก็ดี เป็นปู่ย่าตายายก็ดี ไห้ขึ้นมาเด้อ มันสิกระสะเทือนไปเรื่อย สะเทือนไปเรื่อย นั่นแหละ ถ้าผู้ใดละสัญญาได้ก็เบิดเวทนาเท่านั้นแหละ เวทนาคือความรู้สึกนั่นแหละ มีความพอใจตัวเดียวนั่นแหละ ตายนั่นบ่พอใจเด้นั่นเนาะ นั่นแหละ ถ้ามีความพอใจตัวเดียว ความบ่พอใจก็อยู่นำกัน หรือว่าเฮาเทียบอีกอย่างหนึ่ง คือจั่งเห็นเขาตัดง่าไม้แก่ตลาด ตลาดตัวนี้ เฮามีความรู้สึกหยังจักคนอยู่บ่ บ่มีเด้เนาะ เพราะว่าเฮาบ่ได้ มันบ่ได้เจ็บใส่เฮาเด้หั่น เพราะว่าเฮาบ่ได้มีความยึดมั่นผูกพัน แม่นบ่ล่ะ แต่ว่าถ้าเป็นบุคคลที่รักเด้ ลูกตาย พ่อตาย แม่ตาย ผัวตาย เมียตาย ไห้นำกันเนาะ ถ้าเจ้าของตายตอนนั้นก็ลงนรกเอง สิบอกให้เด้อ ธรรมดาบ่ นั่นแหละ สิ่งที่เกิดขึ้นได้ยากที่สุดในมหันตภพ ในอนันตจักรวาลนี่ คือพระพุทธเจ้าเป็นอันดับหนึ่ง สิ่งที่เกิดขึ้นได้ยาก รองลงมาคือการเกิดเป็นมนุษย์ อันนี้เทียบกันแล้วมันเป็น 100 โกฏิ 100 โกฏิเท่า คือพระพุทธเจ้าที่เกิดขึ้นได้ มนุษย์นี่ ถ้าสิเทียบแล้วก็คือ โอ้ย เต่าตาบอด 100 ปีเนาะ เขาตัดกระบอกไม้ไผ่นี่นะ ถิ่มลงน้ำปุ๋ม แม่น้ำน่ะกว้างใหญ่ 420,000 โยชน์นะ กระบอกไม้ไผ่พอดีกับหลมคอเต่าตาบอดตัวนั้นน่ะ ถิ่มลงน้ำไป เต่าตาบอดตัวนั้น 100 ปีได้จั่งโผล่ขึ้นมาทีหนึ่ง มันอยู่ไสเดี๋ยวนี้กระบอกไม้ไผ่อันนั้นเนาะ สว่าเขาสิสอดขึ้นมาไปปรับเข้ากัน นั่นแหละความง่ายมัน ว่าซะ โอ้ย กูให้มึงโผล่ซุมื้อพุ้น 420,000 โยชน์วันนี้แหม โยชน์หนึ่ง 16 กิโล เอา 16 คูณ 420,000 โยชน์ดูบาดนี้ สิเป็นจักกิโล นั่นแหละแม่น้ำกว้างขนาดนั้นแหละ บาดนี้เฮามาเทียบเบิ่งกับชีวิตของเฮาเองเด้อ คนเดี๋ยวนี้มันมีอยู่ 7,200 กว่าล้าน นี่นับได้เด้ จำนวนประชากรมนุษย์นี่ ไปเบิ่งในทะเบียนประเทศเด้อ คือเฮาเบิ่งทะเบียนบ้านในแต่ละบ้านนั่นแหละ รวมไป บาดนี้ปวกชนิดเดียวนี่คือหลายกว่าคนคักแล้ว แม่นบ่ล่ะบาดนี้ ปวกชนิดเดียวในโลก เอาชนิดเดียว บ่ได้เอาหลายชนิดเด้นี่ ก็นับประมาณบ่ได้ มดอีกชนิดหนึ่ง ปลาแต่ละชนิดชนิด โอ้ย เทียบกันบ่ได้เลยบาดนี้ นั่นแหละ เทียบกันบ่ได้ นี่แหละจั่งบอกว่ามันยากบ่สังคน เพื่อสิเกิดมา อันแนวเฮาบ่เห็น แนวน้อยลงไปอีกเด้ พวกไฮเด้ พวกเล่น พวกลิ้น พวกเล่น พวกไล่เด้ สังเสชะเด้ พุ้นน่ะ ไปเทียบแล้วเทียบกันบ่ได้เลยนะ และจึงบอกว่าเฮานี่ก็ยังยากกว่า พระพุทธเจ้าเกิดยากกว่าหมู่ ต่อมาความเป็นคนก็เกิดยากที่สองอีก นั่นแหละ แล้วเฮาได้มีโอกาสแล้ว ให้เห็นคุณค่าของเจ้าของเด้อ การใส่ใจธรรมะ การรู้ธรรมะนี่คือการรู้ของเจ้าของเอง รู้ตัวเองเด้ เป็นประโยชน์แก่ตนเองเด้ บ่ได้เป็นประโยชน์แก่ไผเด้ พุทธเจ้าเพิ่นบ่ได้ดีดอก เพิ่นบอกเฮาแล้วเพิ่นตายแล้ว พวกเฮาสิเฮ็ดเอาบ่เฮ็ดเอา ผู้เพิ่นแสดงสั่งสอนเพิ่นก็บ่ได้ดีดอก ซื่อๆ อยู่ นั่นแหละ ย้านแต่พวกเฮานั่นแหละ หันเข้ามาเบิ่งว่า เห็นตามความเป็นจริงก็สัมมาทิฏฐิคือหยัง มีความเห็นถูกต้องตามความเป็นจริง เห็นถูกตามความจริงเด้ เกิดมาเจ็บไข้ได้ป่วยบ่ เกิดมาปวดหัวปวดแข้วบ่ หิวข้าวบ่ หิวน้ำบ่ ฮ้อนแดดบ่ หนาวบ่ เกิดมานี่ เจ็บท้องบ่ เจ็บหลังปวดแอวบ่ หญ้าคาบาดบ่ หนามปักบ่ ถืกเสี้ยนปักบ่ ปวดแข้วบ่ ถอนแข้วบ่ พวกผู้หญิงก็มีโรคเพิ่มขึ้นมาอีกเด้ มะเร็งในมดลูก มะเร็งเต้านม เห็นบ่ โรคเขามันสิเกินผู้ชายอยู่สามโรค เรียกว่าล่ะ นั่นแหละ มะเร็งมดลูก มะเร็งเต้านม แล้วก็โรคอันฤดู เขาเอิ้นโรคฤดูคือพวกเป็นเมนส์นั่นแหละ ก่อนสิเป็นเมนส์มันสิเจ็บแอว ร้าวลงเบิดก้นนั่นแหละ แม่นบ่ล่ะ หู คือรู้จักคือพ่อใหญ่น้อย เอาถามเขาเบิ่งติ ถ้าว่าบ่แม่น อีใดดากใหญ่ๆ หังร้าวคัก อีแต้วดากเตะๆ อยู่นี่หาหังร้าวว่าซั่น หังร้าวล่ะ เพราะมันเบิดเมือกแล้วล่ะว่ารุ่นนี้ล่ะ แต่ขี้เดียดแล้ว เบิดเมือกพวกนี้ พวกฮังเผิ้งฮ้าง เนาะ รู้จักฮังเผิ้งบ่ นี่มึงนั่นล่ะ อีห่ามึง มึงมีค่าแล้ว อึ้งหวะอยู่ แหละ มันแม่นว่าซั่น มันเป็นจั่งซั่นจริงๆ บ่ล่ะ และทุกคนมันเป็นจั่งซั่นแหละ เนี่ย มันสิมีเกินโรคผู้ชายสามโรค พวกไมเกรนก็มีคือกัน ผู้ชายก็เป็นได้ ผู้หญิงก็เป็นได้ นะ พวกกันมีมะเร็งเต้านม มะเร็งมดลูกเด้ แล้วก็โรคฤดูกาล เพิ่นเอิ้นโรคฤดู กาลฤดู ภาษาโบราณว่าคือโรคเป็นประจำเดือน สมัยแต่กี้ภิกษุณีบวช โอ้ กาบมะพร้าวได้เฮ็ด ยองหยุยๆ จั่งซั้นล่ะ อีหลีนี่แหล้ว บ่ได้เว้าเล่นเด้ นี่เว้าจริงๆ เด้นี่ กาบมะพร้าว ก็มันหาได้ทั้งนั้น กับบักนุ่น นี่ว่าซั่นเด้อ นั่นแหละ เฮาควรสำนึกสลดสังเวชในตัวเองนะ ไล่ตามความเป็นจริง เรียกว่า รู้ ก็เรียกว่าสัมมาทิฏฐิเนี่ย แปลว่าเห็นตามความเป็นจริง จากประสบการณ์จริงและชีวิตจริงของตนเองเด้ เฮาบ่ต้องไปสนไผดอก เฮาเบิ่งเฮาโลด เฮาเป็นแบบนั้นบ่ ผู้หญิงเป็นแบบนั้นบ่ ผู้ชายเป็นแบบนั้นบ่ เจ้าของเองนั่นแหละ เจ็บท้อง เจ็บท้องปวดท้ายจั่งซี้ อดได้บ่ แม่นบ่ ตาสิน เอา ถ้าอดได้ บ่มีทาง ยุ่มอยู่ปานใดก็ซ่าง คือผู้หญิงผู้ชายแหละ แตกปัวใส่เจ้าของโลด ลองเบิ่งแม่ นั่นแหละ ให้เห็นทุกข์แบบนี้ เห็นทุกข์ลึกเข้าไปว่า โอ้ มันบ่เป็นของเฮาเด้นี่ นี่น่ะ สัมมาทิฏฐิเกิด เห็นบ่ล่ะ เห็นทุกข์ เห็นเข้าไปว่าร่างกายนี่บ่เป็นของเจ้าของ บังคับบ่ได้ มันปวดเยี่ยวก็ปวด สมมุติว่าขี่รถไป โอ้ย อย่าเพิ่งปวด ฮอดเฮือนก่อนจั่งปวด นี่บ่มีทาง นี่คือความบ่เป็นของเจ้าของ เห็นบ่นี่ ที่เฮาเคยเข้าใจแต่ก่อน ด้วยความบ่รู้ว่ามันเป็นของเจ้าของ ว่าเป็นของตน ว่ากายนี้เป็นของตน เห็นบ่ เป็นจั่งซั้น นั่นแหละ เวลาปวดท้ายจั่งซี้ อุ้ย ฮอดพุ้นก่อนจั่งปวด ฮอดพี้ก่อนจั่งปวด แล้วก็บ่มีผู้ใดอยากปวดพร้อม แม่นบ่ พ่อเล็กแม่น้อย บ่มีไผอยากปวดเด้ เนาะ บ่มีผู้ใดคาดคิดว่ามันสิปวดในระหว่างใดอีก นั่น เห็นบ่ ไม่เที่ยง เห็นบ่ เป็นความบ่เที่ยงแท้แน่นอน จั่งซั้น แล้วก็ร่างกายนี่บ่เป็นของเฮา เจ็บแข้วปวดหัว มีผู้ใดอยากเป็น แต่มันก็เป็น ถ้าเฮาเห็นตามความจริงว่า ร่างกายนี่เป็นภาชนะรองรับความเจ็บปวดทุกชนิด รองรับโรคภัยไข้เจ็บทุกชนิดพร้อม บ่เป็นของตนพร้อม บ่เป็นไปตามที่เฮาอยากให้มันเป็นพร้อม เนี่ย มันก็ง่ายๆ หนึ่งดอก ก็คือว่า นี่เรียกว่าเห็นตามความจริงอันหนึ่ง สุดท้ายแล้วก็ต้องตาย สุดท้ายแล้วก็ต้องตาย เรื่องคำว่าละร่างกายหรือตัดร่างกาย มันบ่ได้ยากดอก เพราะมันเห็นอยู่ ผู้ใดก็ตายให้เฮาเห็นอยู่ นั่นแหละ ลึกล้ำเข้ามา นั่นแหละ ยังแต่ตัวใจโลด นี่บอกว่า ผู้ใดอยากรู้ธรรมเห็นธรรม อยากได้ความจริง ก็คือเบิ่งกายกับใจเจ้าของเองเท่านั้น ผู้ใดอยากได้ความรู้ก็อ่านเอาในตู้พระไตรปิฎก ได้ความรู้หลายโพด พวกเฮาจึงมีวิธีการฝึกหัด เน้นเข้ามาในตัวเองเด้ เน้นเข้ามา ถ้ามีความคิดเห็นถูกต้องตามความเป็นจริงโดยสัมมาทิฏฐิแล้ว สัมมาสังกัปโป วาจากัมมันโต อาชีโว วายาโม สติ สมาธิ มันก็เป็นของมันไปเอง คือตัวเดียวคือติดกระดุมนั่นแหละ ติดกระดุมเม็ดแรกถูก ก็เรียงต่อถูกกันเบิดนั่นแหละ ถ้าเม็ดแรกผิดก็ผิดไปนำกันเบิด เกิดความเห็นผิด ฉะนั้นผู้ใดอยากพ้น ละออกให้เบิดเลย ในความเห็นว่ามีเทพเจ้า มีเทวดา พระอินทร์ พระพรหม มีพญานาค พญางู อิหยังกะซัง ดลบันดาลความสุขความทุกข์ให้เฮาได้ ดลทรัพย์สมบัติให้เฮาได้ ผีสางนางไม้ต่างๆ นานาที่เขาพาถือ ผีฟ้าผีแสนที่เคยมีมานั่น ปล่อยถิ่มให้เบิด ความจริงมันบ่อาจสามารถดลบันดาลหยังให้ไผได้ได้ ความคิดของเฮาที่เฮาเกิดมาพ้อเลย ไปเจอกับพิธีกรรมแบบนั้นเลย เฮาเลยเข้าใจว่าเชื่อไปเลย ความเชื่อกับความจริงมันคนละอย่างกันเด้อ ไผอยากพ้นเอาง่ายๆ นี่ ละออกให้เบิด วันเดือนปีเกิด ฤกษ์งามยามดี ถิ่มให้เบิด ต้นไม้และภูเขา เข้าใจว่าสิ่งทั้งหลายเหล่านั้นสิดลบันดาลนั่นนี่ให้เฮาได้ ถิ่มให้เบิด แค่เฮาบ่คิดเข้ามานี่ อิหยังก็เฮ็ดเฮาบ่ได้เด้ มันเท่านั้นเด้ ผีฟ้าผีแสนนี่มันเป็นตัวจั่งใดนะ นี่คือความเชื่อที่คนเฮามันบ่มีที่พึ่ง บ่ได้รู้จักธรรมะ มันก็เลยไปหาพึ่งพาสิ่งศักดิ์สิทธิ์ทั้งหลาย ซึ่งเข้าใจว่าสิ่งศักดิ์สิทธิ์ แต่ความศักดิ์สิทธิ์นั่นก็ยังบ่เข้าใจอีก ศักดิ์สิทธิ์แปลว่าสำเร็จ บุคคลกระทำสิ่งใดก็ช่าง อย่างใดอย่างหนึ่ง อย่างสร้างบ้านแล้วเรียบร้อย นั่นเอิ้นว่าศักดิ์สิทธิ์ คนผู้นั้นคือศักดิ์สิทธิ์แท้ ศักดิ์สิทธิ์ตัวเขาเฮ็ดบ้านแล้วนี่ ความหมายอันหนึ่ง และบ่แม่นสิ่งศักดิ์สิทธิ์ว่าสิไปดลบันดาลอาหารให้ไผได้ บ่ให้ผู้ใดปวด บ่ให้ผู้ใดป่วยได้เด้ ดลบันดาลบ่ได้ บ่มีนะ ฤกษ์งามยามดีถิ่มให้เบิด ปีชงปีเชงถิ่มให้เบิด บ่มี บ่มี บ่มีผลหยังกับเฮา เชื่อฤกษ์ เชื่อดวงดาวมันเซา บ่มีทาง นั่นแหละ มันเป็นวิธีหากินของคนขี้ขลาดตาขาว ที่ตั๋วผู้อื่น หลอกลวงผู้อื่นกินซื่อๆ ดอก จั่งซั้น คือว่าล่ะว่าคนโง่มันหลายกว่า มันเลยหาง่ายของพวกนี้ แต่คนศึกษาธรรมะได้ของจริงแล้ว บ่เชื่อก็แล้วกัน แนวจั่งซั้น ก็เพราะว่ามันบ่จริง คือไสยศาสตร์มนต์ดำ จริงบ่มี บ่มี ถ้ามันมีเขาก็ฆ่าเฮาแล้วล่ะ เพราะว่าเฮาเว้าบ่ม่วน เขาสิใส่นั่นใส่นี่ ปล่อยนั่นปล่อยนี่ มันเป็นเรื่องเล่าซื่อๆ เด้ มันเป็นอิหยังที่ว่าแต่งขึ้นมาซื่อๆ เด้ ถ้ามันมีก็ปล่อยมาให้กูแหน่ กูสิก้อยกิน กูมักกินซี้นงัวซี้นควายอยู่ ควายธนูก็ดี เนาะ ตาสินกินนำข่อยบ่ ก้อยกินแม่งก็คัก เพี้ยดีขมๆ เนาะ นั่นแหละคือความบ่มี เฮาบ่ได้สนใจเลยแนวนี้นะ มันบ่มีดอกเด้อ มหาเมตตาดาบทอง ดาบเงินมันมีแหน่มาแต่ทางใด เขาคิดเอาเอง เขาหาวิธีหาเงินตัวนั้น แต่ว่าสักแล้วก็ มันคือบ่มีผู้ใดไปหามันอยู่เนาะ หรือว่าใส่หุ่นใส่ฮอย ฝังนั่นฝังนี่ มนต์นั่นมนต์นี่ มาหาละลงละรวยนี่บ่มี ถ้ามันมีเฮาก็สิไปเรียน เฮาสิไปใส่เอาพวกหาเศรษฐีอยู่ทั่วโลกพุ้นเด้ แหม แม่นบ่ล่ะ บ่มาใส่เอาเด้ หน้าแหล่ดำออดตอดอยู่คือขี้คันคาก มันป่วยนี่ คือเขาว่าน่ะ ผู้ใดมาก็ติดเบิดเด้ ย้านออกบ่ได้ว่าซั่น โอ้ย มีของเด้ มีอิหยัง มนต์หมากินความคิดว่าซั่น กินความคิดออก ความคิดแม่มึงทันที ถ้ากูมีกูบ่เอาดอก แต่ละมื้อหาอยู่หากิน ขั่วกบกินอยู่พอแฮงอยู่ หน้าแหล่เข้าฟ้าเบิดไปก็เลย น้องไม่เล็กก็น้อยเนาะ จะคิดว่าข้อยสิใส่เอาอยู่บ่จั่งซี้ แล้วเบิ่งอีใดก็เลยหน้าเข้าฟ้าอัดฟ้าอยู่ คือขี้เป็นคากภูเขา ภูเขาไฟพร้อมแหม แถมซ้ำป่วยเป็นโรคเลือดอีก ขนาดนั้นเลย สิเอามาหยัง ไปหาเอานางงาม ไปหาใส่เอาพวกมหาเศรษฐีสิบ่ดีก็บ่เนาะ จั่งซั้นแหล้ว แล้วเบิ่งผู้ใดก็หาลางมื้อไปหาลักปลาข่อนมากินอยู่ว่าซั่น ขุดขี้โป่มมาป่นเอา สับหน่อไม้มากิน หาเห็ดอยู่ เห็ดเผิ้ง เห็ดขม เห็ดละโงกอยู่ จั่งซั้นแหละ นั่นแหละ ว่ามันบ่มี ทุกคนวางความคิดทั้งหลายเหล่านี้ที่เคยเชื่อมาก่อน ถิ่มให้เบิด ไสยศาสตร์มนต์ดำบ่มี ถิ่มเลย ให้มั่นใจในการพึ่งตัวเอง ในความจริงของตัวเอง มั่นใจในอานาปานสติ คือลมเข้าออกของเจ้าของเอง บ่มีอิหยังเฮ็ดไผได้ก็ หยังได้ก็แล้วกันนะ อานาปานสติ คือรู้ลมเข้ารู้ลมออกในตัวเอง บ่คิดถึงสิ่งใดเลยนี่นะ มารทั้งหลาย กิขะมะพิธิ กิเลสมาร ขันธมาร มัจจุราชมาร เทวบุตรมาร อภิสังขารมาร มารทั้งห้านี่บ่อาจสามารถทำลายเฮาได้เลยเด้ เพราะว่าเฮาอยู่ในลมหายใจ รู้จักบ่ล่ะ มันสิเอาหยังมาเฮ็ดได้เนี่ย นี่แท้แนวมันมีนี่ แนวมัน มารมันมีนี่ เพราะว่ามันอยู่ในใจเฮา รู้จักบ่ล่ะ กิเลสมาร ความ วัตถุทั้งหลายนั่นแหละ กิเลสมารก็เลย ที่เฮาอยากได้นั่นแหละ ขันธมารคือร่างกายของเฮาเองนี่แหละ มันคอยขวางความดี รู้จักบ่ล่ะ มันจะ โอ้ย ย้านนั่งบ่ได้ โอ้ย ย้านปวดขา ขนาดหนุ่มๆ อยู่ มันบ่คิดพ้อดอก หนุ่มๆ ก็ดี เนี่ย ขันธมาร อภิสังขารมารเนี่ย ความคิดเฮานั่นแหละ เนี่ย อันใหญ่กว่าหมู่เลย คุมหมู่เลยนี่ อภิสังขารมาร มัจจุราชมารก็คือย้านตาย คือคนปฏิบัติไปเรื่อยๆ นั่นแหละ ตั้งแต่มันหายใจบ่เข้า ย้านตายเซาซ้ำ ก็มีเด้ นั่น มันบ่ธรรมดาเด้ บ่แม่นแค่ว่าย้านมาวัดแล้วตายเด้ นั่งไปเรื่อย นั่งไปเรื่อย เฮ็ดไปเรื่อย เฮ็ดไปเรื่อย ย้านตายก็มี จังซี้นะ เทวบุตรมารก็คือคนคือกันนี่แหละ ขวางกันเอง จักบ่ล่ะ หรือเทวดาจริงก็มีบัดนี้ เนี่ยมันมี ภูมิเทวดา รุกขเทวดา ขวางทาง จังซี้นะ แต่ว่าถ้าเฮาอยู่ในลมหายใจนี่ ป้องกันได้เบิดเลย บ่มีหยังเฮ็ดหยังได้ นั่นแหละ เฮาสิเปรียบเทียบ คืออันพญามิตวสวัตตีมารที่มาขวางองค์พุทธเจ้านั่นแหละ ขวางจั่งใดก็เฮ็ดหยังบ่ได้ เพิ่น เพราะว่าเพิ่นอยู่ในลมหายใจ ก็ยิงธนูหอกดาบเหลาแหลมปืนไฟ ห่าฝนแก้ว ห่าฝนไฟ สัตว์หยังมาก็ซ่าง บ่อาจสามารถที่จะเข้าใกล้เพิ่นได้เลย เห็นบ่ นั่นแหละผลแห่งสมาบัติของเพิ่นเอง รักษาเพิ่นเอง ขนาดเทวบุตรมารที่เห็นๆ กันเด้นั่นก็เลย แบบนี้ซั่น บอกให้ทุกคนนั่นล่ะ สิ่งที่นำมาแนะนำทุกๆ คนอยู่เดี๋ยวนี้ เป็นการลัดเอาเลยเด้นี่ เป็นหลักสูตรที่ง่าย เป็นวิธีที่ง่าย แต่ก็ทำได้ทุกที่พร้อม ตราบใดที่หายใจอยู่นั่น มันก็เป็นการปฏิบัติธรรมแล้ว บ่แม่นว่าสิมานั่งหน้างิ้วคิ้วขมวด บ่แม่นสิมาเดินจงกรมเคร่งเครียดเด้ เฮารักษาจิตอย่างเดียวคือสตินั่นเอง ถ้าเฮามีสตินึกถึงลมหายใจยามใด ก็นั่นแหละคือการปฏิบัติธรรมยามนั้นแหละ ก็สิเห็นความจริงในตัวเอง ที่วิธีที่แนะนำให้แต่ละคนแต่ละคน ส่วนหมู่ภิกษุสามเณรนั่น มันขาดออกจากความอยากได้ดีมีเป็นทางโลกแล้ว ตั้งใจเอา เร่งเอา 7 มื้อให้มันได้อรหันต์โลด จักบ่ล่ะ ให้มันได้โลด เบิ่ง กูสิมีสติอยู่กับลมหายใจเข้าออกตลอด กูสิบ่คิดหยังออกไปเลย ถ้ามันไปนึกอย่างถึงสิ่งอื่นแล้วมันขาดไปปุ๊บ ก็ตั้งใหม่ตั๊ว ก็นับหนึ่งใหม่ตั๊ว เกือบสิถึง 7 มื้อแล้ว เหลืออีกจักหน่อย วินาทีหนึ่งมันเสือกไปคิดหม่องใหม่อีก จังสิเกิดนับหนึ่งใหม่อีกตั๊ว เป็นจังซั่นล่ะ นั่นแหละ ถึงว่าบ่ต้องไปหาหม่องอื่น ส่วนพวกเฮาบ่ทันได้เด็ดเดี่ยวพอ บ่ทันได้ปาผัวปาเมียได้ บ่ทันได้ปาลูกได้ ก็เลยให้ทุกคนนั่นน่ะ ใช้วิธีการทรงฌาน เจริญฌาน ทรงฌาน เจริญฌาน สติปัฏฐานสี่ อันเดียวกันเบิด สมาธินี่ ซื่ออันเดียวกันเบิดนั่นแหละ ใส่หูดังเฮ็ดคือเก่านั่นแหละนะ อย่าไปหลงศัพท์มันหลาย เวลาใดที่เฮาอยู่รู้แล้วลมหายใจเข้าออกนี่แหม มันสิซื่อว่าจั่งใดก็ซ่างหัวมันตั๊ว ภาษาซื่อมัน แต่ว่าเจ้าของเองนี่รู้สึกตัวบ่ ให้รู้สึกตัวได้ทุกขณะได้ทั้งดีตั๊ว การทรงฌาน เจริญฌาน หรือว่าอานาปานสติจังซี่ ล้วนแล้วแต่เป็นเหตุแห่งการตรัสรู้เบิดนั่นแหละ อยู่ในโพชฌงค์เจ็ดอีกก็แม่น อีกอย่างหนึ่งก็คือว่า พวกเฮาบ่ทันได้อาจสามารถปาผัวปาเมียปาลูกปาเหลนหล่อนได้ ก็เลยให้ตัวนี้ และอย่างหนึ่งก็คือว่าให้ทุกคนน่ะ มันสิเป็นเหตุ เหตุแห่งความได้มาซึ่งโภคทรัพย์อันง่าย เข้าใจบ่ ได้มาซึ่งโภคทรัพย์แม่นหยังล่ะ เครื่องใช้เครื่องสอยนั่นล่ะโภคะก็ดี ทรัพย์สินเงินทองก็เกิดขึ้นได้ เพราะว่าหยัง ถ้าแต่ละคนแต่ละคนทรงฌานได้ เจริญฌาน ทำสมาธิโดยอานาปานสติได้ มื้อหนึ่ง มื้อหนึ่งนั่นน่ะ เอาชั่วโมงละ 2 วินาทีก็ได้ เอา หายใจเข้าครั้งหนึ่ง หายใจออกนี่เป็น 2 วินาที แล้วก็เอาอาการปีตินิ่มๆ นวลๆ ระหว่างกลางหน้าผากมาเป็นเครื่องยืนยันว่าเป็นผู้ไม่ห่างจากฌาน พระพุทธเจ้าเพิ่นเว้าง่ายตัว เพียงลัดข้อมือเดียวอันนี้นะ โอ้ย มันน้อยโพด จะเอาอาการปีติเด้อมาเป็นเครื่องยืนยันตัวเองว่าเป็นผู้ทรงฌาน ชั่วโมงละ 2 วินาที เอา ใส่เอา มื้อหนึ่งเอาละ 2 วินาที มันต้องเป็น 24 วินาทีเนาะ ก่อนเฮาสินอนหลับ บัดนี้ก็ไปเร่งเอาตอนหลับก็ได้ตัว เฮ็ดอยู่ 3 เดือนหรือ 4 เดือน เฮ็ดอยู่แค่นี้แหละ เหตุแห่งความเจริญหรือว่าการได้มาซึ่งทรัพย์สินเงินทอง มันสิมาเอง มันมาแนวใด หลายๆ คนก็ โอ้ย สิไปนั่งภาวนาหยัง ได้หยังว่าซั่น ก็เฮาได้นำภาวนา ได้คนมาหลายๆ นี่คือเด้เนาะ นี่เฮาก็ยกตัวอย่างของเองให้เบิ่งอยู่นี่ไง บ่ได้ไปเฮ็ดหยัง กูไปรับจ้างไปเด้ คันซ้ำบ่ม่วนอีก ด่าแต่คนอีก แต่ว่าบ่หนีออกจากฮูดังเท่านั้นเด้ ด่าคนอยู่หั่น ด่าบ่หนีจากฮูดังจังซั่น ด่าคนด่าหมานั่นล่ะ ด่าแม่งเบิดนั่นแหละ เนาะ ตาสิน นั่นแหละ ถ้าผู้ใดเฮ็ดได้อยู่เนืองๆ เมื่อความสงบปราศจากความคิดถึงบุคคลสัตว์สิ่งของ ปราศจากความอยากได้อยากดีอยากมีอยากเป็น ความสงบจิตตั้งมั่นเข้ามาสู่ลมหายใจ นี่สมาธิละ จิตตั้งมั่น ตั้งมั่นหยัง ตั้งมั่นในลมหายใจนี่ มันเอาอาการปีติมาเป็นเครื่องยืนยันว่าเป็นผู้ทรงฌานเนี่ย มันก็เป็นจังซี่ นี่ได้เฮ็ดอยู่จังซี่จัก 3-4 เดือน เมื่อบุญมันเกิด บุญคือความสงบเย็นในตัวเอง บ่มีความคิดเร่าร้อนกระวนกระวายในความอยากได้นั่นอยากเป็นนี่ ในตอนนั้น ในขณะนั้น บุญมันเกิด บุญแปลว่าความสงบเย็น เข้าใจบ่ล่ะ ความสงบภายในใจของเฮานี่เกิด เอาตัวปีติมาเป็นเครื่องยืนยันพร้อมนะ เมื่อเจ้ากรรมนายเวรมาถึงในขณะที่เฮาทรงฌานอยู่นั้น บุญมันเกิด เขาก็รับบุญของเขาไป แม่นสิมาทำลายเฮา แม่นบ่รับก็ซ่าง มันก็เฮ็ดหยังเฮาบ่ได้ เข้าใจบ่ล่ะ รับบ่รับก็ซ่างแม่มัน เข้าใจบ่ล่ะ มันเฮ็ดหยังเฮาบ่ได้หรอก บัดนี้ผู้มันคิดได้ มันก็รับบุญไปเด้ เมื่อรับบุญไปแล้ว ก็เป็นการชดใช้กันไป เฮ็ดดูเข้าดูเข้า หลายเข้าหลายเข้า มันหังรับดอก ก็เลยเกิดการว่าพวกมารทั้งหลายมัน มารหรือเจ้ากรรมนายเวรนี่ อโหสิกรรมไปเรื่อย ไปเรื่อย ไปเรื่อย จากล้านหนึ่งเหลือ 500,000 ลดน้อยลง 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 ก็ทำให้บ่อย ทำให้มากนะ การงานการเงินก็เลยเจริญขึ้น และเทวดา หรือภูมิเทวดา รุกขเทวดา สถานที่นั้นมันเป็นทิพย์ เพราะว่าใจเฮามันเป็นทิพย์ในขณะนั้น ความเป็นทิพย์แผ่ซ่านออกมาทางอุณาโลมนั่นแหละ ทางอาการปีตินั่นแหละ ความเป็นทิพย์นั่นนะ หมู่รุกขเทวดา ภูมิเทวดา ก็อยากอยู่ใกล้ตั๊ว เพราะว่าอยู่ใกล้คนจังซั่นแล้วมันเกิดความเย็น มันได้ส่วนบุญไปพร้อม นี่ เทวดาก็ได้บุญจากเฮา บ่จำเป็นต้องไปเอิ้นเขามารักษาดอก มันมาเอาเอง เฮานี่ด่าตลอดเลย แต่ว่าคือมาอยู่หั่นนา ด่าเบิดแหละ ฮอดอินทร์พรหมยมยักษ์ทั้งหลาย ด่าโคตรแม่งเบิดนั่นแหละ จักว่าล่ะ เขาคือมาเอา พี่ โตมันบริสุทธิ์ จักว่าล่ะ โตพี่ บ่แม่นโตปาก โตปากมันเว้าใส่คนซื่อๆเด้ ใส่หมาหั่นล่ะ โตนั้นเด้ แล้วแต่มันสิเว้าเด้นั่น พี่ ความบริสุทธิ์ใจมันมีพี่ มันบ่ไปทิ่มแทงเสียดแทงไผดอกนะ นั่นแหละจั่งว่า มันเลยเอิ้นว่าเหตุแห่งความได้มาซึ่งโภคทรัพย์ สิเว้าตามหนังสือ เหตุแห่งความสมหวังแห่งความปรารถนา มันได้แปลอีก บ่จักมันหยังเนาะ คือว่าสมหวังความปรารถนาหยังอยู่นะ เอาเลย ผู้ใดเฮ็ดจั่งซี้ได้ 3 เดือนก็เห็นผล เดือนที่ 4 เริ่มรับเงิน จักว่าล่ะ เงินก็ดีขึ้น งานก็ดีขึ้น ผู้คนก็พบปะยิ้มแย้มแจ่มใสดีเอง เพราะว่าหยัง ความดีความเย็นมันออกจากเฮาก่อนเด้ มันสิออกจากเฮาก่อน มันรับได้นา ความรู้สึกกันนั่นน่ะ มันจริงหยังคือบ่ได้ คือเฮาย่างไปนี่ ยิ้มอย่างจริงใจกับบ่จริงใจ มันก็รู้เด้ เนาะ แม่นบ่ตาโอ จักอยู่เด้ ไผจริงใจบ่จริงใจ แม่นบ่ล่ะ มันรับได้นา มันบ่ พ่อใหญ่เล็กแม่ใหญ่น้อย รู้จักอยู่บ่ รับได้บ่ เอ้า จั่งซั้นล่ะ มันรู้นา สิไปว่าหยังกับพวกนั้น คนบ่รู้ก็ซ่าง ผีรู้ เทวดานั่นแหละผี หมู่ผีทั้งหลายนั่นแหละ เขารู้เด้ เปรตบางชนิดที่เป็นญาติเฮา ในที่สามารถรับได้ มาเด้ เขารู้ เทวดานี่รู้อยู่แล้ว เพราะเขามีอิหยังที่ละเอียดกว่า เทวดา รุกขเทวดาพวกนี้ สัมภเวสีที่เร่ร่อนอยู่จั่งซี้ เขารู้ มันสิหุ้มมาพี้ล่ะ มาหาเอาบุญนำเฮา จักบ่ล่ะ นั่นแหละ เหตุแห่งความปรารถนา ก็บ่แม่นเหตุแห่งการได้มาซึ่งโภคทรัพย์ เมื่อเขาได้บุญแล้ว เขามีกำลัง เขาก็ซ่อยเฮาเองดอก โดยที่เฮาบ่ได้เรียกร้องเลยเด้ คือเขาคัดค้านเฮาว่า ถ้าเป็นเทวดาตายไปแล้วมารักษาคนมนุษย์ขี้เหม็น กูไม่มาหรอก มาก็ซ่างโคตรแม่งนี่แหละเนาะ กูบ่ได้ให้ไผมาพร้อม แถมซ้ำอยู่ในกู 18 ล้านโกฏิ บอกทุกที่แหละ จักบ่ล่ะ หรือหลายกว่านั้น กูนับบ่ถ้วน นับบ่ถ้วนอีหลีเด้ รู้จักแต่จำนวนตัวเลขซื่อๆ แม่งซากลากอยู่นี่ว่า แหละ เขามานี่บ่แม่นเฮาเอิ้นมา บ่แม่นเฮาให้เขารักษา สติเฮารักษาเฮาต่างหาก ที่เฮาอยู่ในฮูดังเฮาพี้ รู้อยู่กับลมเข้าออกเป็นอัตโนมัติไปแฮงล่ะ นอนหลับก็รู้จัก นอนหลับก็หายใจ พลิกซ้ายพลิกขวาก็รู้ สิเฮ็ดนั่นเป็นนี่รู้เบิดนั่นแหละ รู้ในตัวเองนี่เด้ บ่แม่นรู้อย่างอื่น ก็ว่าเบิด เบิดในตัวเอง นี่จั่งว่าทุกคนเฮ็ดเอา วิธีฝึกก็ง่ายๆหนึ่ง พวกมาใหม่มื้อนี้เขาเฮ็ดเป็นบ่ล่ะ เป็นอยู่ดอก ถ้าบ่เป็น จักสิว่าจั่งใดล่ะเนาะ มาเฮ็ดเอาตั๊ว เฮ็ดเอาของไผของมันเด้นั่นน่ะ เฮ็ดแล้วก็พวกเขาแนะนำสอนให้ เขาก็บ่ได้ดีย้อนดอก เขาก็อยู่ของเขานี่แหละ เนาะ พ่อเล็กแม่น้อย แม่น้อยพ่อเล็ก โอ้ย เว้าแต่คนอ้วนๆอันนี้ ซื่อไหม ซื่อว่าเล็กกับซื่อว่าน้อย แล้วเบิ่งคำโอ่งนี่ แล้วก็เลย โอ้ยเนาะ โอ่งแดงบักใหญ่เอาเลย มันโอ่งธรรมดา มังกรเด้ โอ่งแดงใหญ่มาแต่สิงโตจักก็ได้ จริง อุ้มลืม อุ้มลืมอยู่นั่นนะ โอ้ นั่นแหละ ความสงบมันเกิดจากเฮา คนบ่รู้ก็ซ่าง บัดนี้เทวดาผีรู้ พวกผีรู้เด้ สมควรสิรักษาภัยจั่งซั้น ในขณะใดที่เฮาสามารถทำความสงบ สถานที่นั้นจึงเรียกว่าเกิดเป็นทิพย์ขึ้น ในความเป็นทิพย์เฮารับรู้ได้บ่ เอาอาการปีตินั่นล่ะเด้อ มาเป็นตัวรับรู้ว่าเป็นทิพย์เด้อ ความคิดบ่เกิด ความคิดบ่ไปหาบุคคลสัตว์สิ่งของ มันนิ่งแน่อยู่กับลมหายใจ ปีติเลยเกิด มันเกิดได้เพราะว่าความสงบจิตของเฮาเอง แผ่ออกมาทางร่างกาย ที่เฮาใช้อานาปานสติโดยในสถานะเทคนิค ใช้เทคนิคพิเศษ แล้วผู้ใดก็ช่างก็สามารถจับลมหายใจได้กับอุณาโลมได้อยู่ในขณะนั้น ในขณะนั้น นิวรณ์ก็ถูกระงับไป ความกังวลนั่นแหละ ทุกอย่าง ความกังวลเบิดทุกอย่างถูกระงับไป และอย่าลืมว่า อันหนึ่งคือว่ามันสามารถที่สิข่ม ในขณะข่มสังโยชน์ห้าได้เลยเด้นั่น เครื่องเกาะเกี่ยวเหนี่ยวรั้ง เครื่องอาลัย สังโยชน์นั่นน่ะ เครื่องเศร้าหมองก็ว่าไป สังโยชน์ห้า โอรัมภาคิยะสังโยชน์ โอรัมภาคิยะนี่มาจากคำว่าอารมณ์ความรู้สึกที่ยังข้องเกี่ยวอยู่ถูกระงับไว้ รู้ไปเรื่อย รู้ไปเรื่อยนะ คือว่าบัดนี้ทุกคนถ้าเฮ็ดจั่งส่ำนี้ล่ะ ส่ำนี้ล่ะ ส่ำลมหายใจได้กับอุณาโลมได้น่ะ บาดสิตายจับลมหายใจกับอุณาโลมได้แล้ว บาดสิตายจริงๆ รู้อยู่กับลมเข้าออก เข้าออก เข้าออก ตายซ้ำ อย่างต่ำๆ อนาคามีเด้ บ่กลับมาเกิดในโลกนี้อีกเด้ นั่นแหละ จั่งว่ามันเป็นตาเฮ็ดเอา เฮ็ดเอา บ่ต้องไปหวังตัวมันสูงดอก เอาไว้ทีหลังอันนั้น ของตายโตอันนั้น จักว่า นี่เฮาเอาตัวนี้มันได้ซะก่อนนี่ พื้นฐานมันนี่ เฮาอานาปานสติในลักษณะใช้เทคนิคเด้นี่ เทคนิคให้มันเกิดขึ้น เกิดหยัง เกิดนิ่มๆ นวลๆ อยู่กลางคิ้วนี่แหละ หรือกลางหน้าผาก นี่เป็นจุดเริ่มต้นที่เฮาต้องฝึกกัน ไปเฮ็ดไปเถอะ การเงิน การงานดีขึ้น ดีขึ้น แล้วเรื่องความเจ็บไข้ได้ป่วยในร่างกาย คนที่บ่ทันป่วยก็สิบ่ป่วย จักบ่ล่ะ เพราะว่ามันขันธ์ห้าคือกรรมเก่า เป็นภาชนะรองรับสิ่งทั้งหลายเหล่านี้ สมมุติว่าอายุ 40 จั่งสิป่วย 41 42 จั่งสิป่วย จั่งซี้ แต่ว่าเฮามาฝึกตัวนี้ไว้ บ่ป่วยเด้ บ่ป่วย เพราะหยัง เจ้ากรรมนายเวร จักบ่ล่ะ เขาอโหสิกรรมให้ มันเลยถอนออก ถอนออก อันนี้สังเกตเบิ่งเด้อ คนเร่งหาเงินตั้งแต่เฒ่า หาเงิน หาได้นั่นล่ะ จนว่าฮอด 40 ปี 40 กว่าปีเริ่มป่วย 50 ปีหนักเข้าหนักเข้า เงินที่หามาได้ก็เอาไปรักษาตัวเองนี่แหละ นั่นเรียกว่าคนเป็นเบิดบุญอันนี้ แต่คนที่มาฝึกหัดปฏิบัติธรรมไปพร้อม หาเงินไปพร้อมบัดนี้ มันก็คละเคล้ากันไปเด้ เพราะว่ามันมีตัวบุญใส่ในสิ่งลึกลับ พวกเกี่ยวกับเจ้ากรรมนายเวรนั่นแหละ สิ่งลึกลับ เวลาเฮาพระ คนที่มาฟังธรรมอันนี้สิเข้าใจแล้วว่า หนึ่ง ทำบุญทำทาน การให้ทานเฮาบ่ให้ขอ เพราะว่าถ้าการขอ เกิดการขอแล้วบ่เป็นบุญ เป็นความเห็นแก่ตัว ทำเพื่อตัวเอง บ่ได้ทำเพื่อผู้อื่น แม่นบ่ซั่น ทำทานเพิ่มทุกข์ หวังผลในทาน มีจิตผูกพันในผลแห่งทาน มีความคิดว่าเศษอันนี้เพื่อสิแลกอันนี้ เพื่อสิได้อันนี้ แล้วคนมาฟังธรรมอยู่นี่สิเริ่มเข้าใจแล้วว่าบ่ต้องขอดอก เพราะว่าความจริงมันขอก็บ่ได้ ขอก็บ่ได้ดอก แล้วก็อุทิศบุญก็บ่ไปพร้อม อันนี้บุญอันเกิดจากการให้ทานเด้อ ทานเงินเป็นหมื่นเป็นแสนก็ซ่าง แต่ว่าไปแลก จักบ่ แลกสวรรค์ แลกวิมาน แลกยศถาบรรดาศักดิ์ แลกให้เจ้าของบ่ป่วยบ่ป่วย อายุยืน แลกให้เทวดาอินทร์พรหมมารักษาเจ้าของ บุญรักษาเทวดาคุ้มครองผู้ข้าเด้อ บ่หาแต่ว่า เข้าใจบ่ล่ะ ไปแลกเบิดแล้วนี่ บัดนี้แลกให้ลูกเต้าเหล่าหลานไปอีก แม่นบ่ล่ะ มันเลยเอิ้นว่ามันบ่เป็นบุญ และความจริงมันก็บ่ได้ดังนั้นพร้อม สิเบิ่งเด้อ ทุกคนเป็นมาแล้ว ทุกคนขอมาเบิดอยู่นี่ บ่ขอเลยสักคนหนึ่งสิบ่มี แม้กระทั่งบ่หาทานอิหยังพร้อม ก็ซะไปไหว้เอาซื่อๆ นี่ก็ขอละ บางทีก็ไปขอนำเทวรูปต่างๆ นั่นแหละเนาะ หรือว่าศาลหลักบ้านหลักเมืองที่เขาเจ้าสร้างเป็นคนไว้ หลักบ้านจั่งซี้ เป็นบุคคลสำคัญของบ้าน ของอำเภอ ของจังหวัดจั่งซี้นะ สมมุติคือจั่งคนไปกราบแม่ย่าโมจั่งซี้เนาะ ลาวเป็นคนบุคคลสำคัญ บุคคลตัวอย่าง สมควรสิระลึกนึกถึงความดีของเพิ่นจั่งซี้แหม แต่ว่าเฮาไปกราบปั๊บๆ นี่ สาธุเด้อ แม่ย่าเอ้ย รักสมรักษาผู้ข้าเด้อ นี่แม่นว่า เอา เจ้าพ่อพญาแลจั่งซี้นะ นั่นคือเขาเจ้าปั้นขึ้นมาเพื่อให้ระลึกนึกถึงความดี นี่คือโดยบุคคล นั่นแหละ รูปปั้นรูปหุ่นขึ้นมานี่ เป็นการระลึกถึงบุคคลที่กระทำความดี บุคคลนี่ควรเอาตัวอย่าง เขาเจ้าปั้นขึ้นมานั่นน่ะ คือรูปพระเจ้าอยู่หัวเฮาจั่งซี้ ปั้นขึ้นมา หรือถ่ายรูปขึ้นมา ปูนไปขอแล้วเนาะ แม่นบ่ เคยขอบ่ ขอแม่น้อย ขอนำรูปภาพพระเจ้าแผ่นดิน เคยขอบ่ ล้านเปอร์เซ็นต์ ไผก็เลย จั่งซั้นแหล้ว บัดนี้หันเข้ามาเรื่องในวัดบัดนี้ ขอนำพระพุทธรูป แม่นบ่ล่ะ เบิ่งในเป็นหยัง เบิ่งตาเพิ่นในเป็นหยัง ลูบๆ ลงเด้ เฮ็ดตาลูบๆ ลง คือตอนเฮาฝึกอุณาโลมนั่นแหละ แม่นบ่ เฮา เพิ่นบ่ได้ตาเหลือกขึ้นจั่งซี้เด้ ลูบๆ ลง คือเพิ่น กูสลดสังเวชกับสูเด้ ความหมายเพิ่นเนาะ นั่นแหละจั่งซั้น ถึงว่าคนที่มาฟังธรรมแนวนี้ได้ มันเข้าใจดีแล้วล่ะ เพิ่นทานก็บ่ให้เพิ่มทุกข์โดยการแลกของ ไม่หวังผลในทาน ไม่มีจิตผูกพันในผลแห่งทาน คนทานแนวนี้ ความคิดของเฮา บ่อยากได้บ้านหลังใหญ่ บ่อยากได้รถ บ่อยากอายุยืน บ่อยากอิหยังใดๆ ทั้งสิ้น นี่เป็นการละกิเลสอย่างหนึ่ง เข้าใจบ่ล่ะ แถมซ้ำ เฮามาทรงอารมณ์อันเป็นกุศล โดยการทรงฌานนี่ กิเลสถูกข่มไว้ตลอด ตลอด ข่มไปข่มมา มันก็ค่อยเห็นความเกิด เกิด ดับ เปลี่ยนแปลง ความบ่เที่ยงบ่แท้แน่นอนของทุกชีวิตสรรพสัตว์ แล้วก็ความบ่เที่ยงแท้แน่นอนของความคิดเฮาเอง มันก็เห็นความคิด แม้แต่ความคิดยังบ่เป็นของเฮานั่น จิตก็บ่เป็นของเฮานั่น มันก็เห็นไปเรื่อย เห็นไปเรื่อย แต่บัดนี้ แม่นนั่นแม่นนี่เขาเริ่มกระทบกระทั่งเขา มันก็เริ่มบ่สนใจ บ่นำเข้ามาคิด จักบ่ บ่นำเข้ามาคิดปรุงแต่งในความอยากได้ อยากดี อยากมี อยากเป็น เนี่ย มันก็ปัดของมันเองดอก ละนี่มันละเอาเองดอก เฮาเป็นแต่ผู้อันรู้กับมันซื่อๆ เด้ เป็นจั่งซั้นแหละ จึงบอกว่าผู้ใดเฮ็ดได้จนเฒ่าตายนั่นบ่กลับมาเกิดดอก ตายในลมหายใจนี่ เข้าใจบ่นี่ ส่วนปัญญามันก็มีอยู่แล้ว รอบรู้ในกองสังขาร เห็นตามความเป็นจริง เอิ้นว่าปัญญา ส่วนการละนี่ บ่มีความรู้สึกในความอยากได้ บ่มีความรู้สึกในความอยากได้ดีมีเป็นหยังเลย แต่ว่าล่ะ นี่แหละ ทานเฮาก็บ่ให้แลกของ บ่หวังผลในทาน บ่มีจิตผูกในผลแห่งทาน แล้วก็เฮายังมาทรงฌานตัวนี้เพื่อให้รู้เท่าทันความคิดเจ้าของอีกเด้ สมถะวิปัสสนาสมาธิตัวนี้นั่นน่ะ ที่จริงนั่นน่ะ มันเป็นทั้งพร้อมกันสองอย่างเด้ อย่าไปเข้าลึก มันบ่แม่นว่าต้องเข้าฌานสี่ดอก บ่หาต้องไปฮอดอัปปนาสมาธิฌานอิหยังดอก อยู่แค่ปฐมฌาน ทุติยฌาน ตติยะ สามอย่างนี่ก็พอแล้ว เอาง่ายๆ บัดนี้เว้าตามความรู้สึก อยู่แค่ลมหายใจนี่กับอุณาโลมเกิด มันก็หังค่อยเห็นไปเองดอก เฮ็ดแค่นี้ อันนี้เว้าภาษาความรู้สึก ว่าทุกคนเฮ็ดเป็นอยู่แล้วเดี๋ยวนี้ อยู่แค่ในลมเข้าออก กับความรู้สึกอาการปีติเกิดนี่ อาการปีติเกิดมันต้องเป็นอุเบกขา เป็นอุเบกขาเวทนา อุเบกขาเวทนานี่สิเป็น เรียกว่าเป็นคือนายประตู นายทวาร เป็นยามคอยจับความคิดของเจ้าของเอง เวลารูป เสียง กลิ่น รสมากระทบสัมผัส นี่แหม เฮาฮู้โทษมันพอแฮงแล้ว เฮาสิไปคิดนึกนำมันเฮ็ดหยัง ก็ดับสัญญาเลย ฮู้โทษมันพอแฮงก็กลับเข้ามาลม จึงบอกว่าทุกคนว่า เกิดหยังขึ้นก็ซ่าง พวกเจ้าคืนมาหาลมหายใจซะก่อน เกิดหยังขึ้นก็ซ่าง ผีย่างมาตะเลิดตะเลิดมาคือสิบีบคอนี่ก็ซ่าง อยู่กับลมหายใจเข้าลึกๆ โลด ยาวออกยาว เข้ายาวออกยาวจังซี่ นั่นแหละ นั่นว่าบ่ให้ไปสนใจคิดนึก มันสิได้สองอย่างเด้อ ทางโลกก็บ่ช้ำบ่เสีย การเงินและการงานสิค่อยดีขึ้นไปเอง แต่ว่า 3 เดือนซะก่อน เดือนที่ 4 เห็นผลเลย พวกขายของนี่อย่าไปนั่งจ่มให้คน อย่าไปจ่มว่าเขาบ่ซื้อ เขาเลือกของแล้ว โอ้ย อีห่านี่ เลือกของกูหมุนเอเล่อยู่ บ่ซื้อให้กู มันหังหนีกว่าเก่าอีก จักว่าล่ะ เทวดา โอ้ย ปากบ่ดีเนาะ กูบ่สะกิดคนมาซื้อแม่งดอก มันอยู่ใกล้คนจังซั่นมันฮ้อน เข้าใจว่าล่ะ เขาบ่มาใกล้ดอกว่า คนมีกิเลสหนาตัณหาหยาบ มันมาใกล้กันแล้วกัน ห่าง 160 กิโล อันนี้เว้าจริงๆ เด้นี่ บ่ได้เว้าเล่นเด้นี่ เทวดาจริงๆ มันห่าง 160 กิโลพุ้นเด้ แต่ว่ายามใดที่เฮามีความสงบ บุญเกิดปุ๊บ มาอยู่ใกล้ๆ เฮานั่นแหละ ถ้าสิ่งทั้งหลายเหล่านั้นอยู่ใกล้แล้ว มันก็เกิดความสงบเย็น สถานที่นั้นเอิ้นเป็นทิพย์ก็ แต่ว่าล่ะ 160 กิโลพุ้นเด้อ มันวืดออกไปเองดอก มันเป็นจังซี่ไปโลดนี่ เข้าใจบ่ พ่อใหญ่น้อย เนี่ย เทวดาจังซี่ มันก็ไปจังซี่ของมันเองดอก มันก็วืดไปของมันเอง แต่เฮามีความสงบเขามาเอาเอง เข้าใจบ่ล่ะ นั่นแหละ ถ้าเฮามีบุญสักอย่างมาเอง สัมภเวสีต่างๆ ตายก่อนอายุก็มี หรือการให้ผลของกรรมบางอย่าง เพื่อให้มันเป็นสัมภเวสีก็มี เว้ายากอยู่ แนวพวกนี้ เป็นความละเอียดละออในคำว่าสัมภวะนี่ พวกที่กำลังหาที่เกิด หาภพนะ พวกนี้บาปบุญก้ำกึ่งกัน สิว่าหนักเลยก็บ่หนัก สิว่าบุญเลยก็บ่บุญ มีความหิวโซย่างไปเรื่อย แต่เขาหม่องใดมีสถานที่ มีภพ มีนั้นที่เขาเป็นเจ้าที่ เขาก็ไล่หนีเด้ มีจังซั่นเด้ พวกนี้ บัดนี้ถ้ามันมีบุญ พวกนี้เป็นญาติ เพราะว่าเฮาเป็นญาติ ญาติที่ใกล้ที่สุดก่อน สมมุติว่าเป็นพ่อเป็นแม่ก่อน ผู้เป็นพ่อเป็นแม่ล่ะสิเขามาหาเขาก่อน เข้าใจบ่ล่ะ พ่อแม่ในชาตินี้ สอง สาม สี่ ห้า หก เจ็ด ไปหาร้อย หาพัน หมื่น แสน ล้าน นี่จังค่อยมาจังซี่ นั่นแหละ เป็นจังซั่น หรือเจ้ากรรมนายเวรที่มีโอกาสให้ซึ่งกันและกัน ก็ได้เข้ามาเอาอยู่นะ มันเป็นตาเฮ็ด เป็นตาเฮ็ดคือหยัง เฮ็ดเอาเถอะ ไปก็เลย เพราะว่ามันเฮ็ดให้กันบ่ได้ เอาแม้ทำความสงบให้กันบ่ ให้ได้อยู่บ่ มันให้บ่ได้เด้ แล้วแต่แนะบอกเป็นจังซั่นหรือยัง เป็นจังซี่หรือยัง เท่านั้นเด้ เฮาบอกไปเลย ฉะนั้นเป็นไปก็ไอ้ห้วย อีห่านี่โลดเด้ มึงคือบ่เฮ็ดตัวเด้ แต่มันเป็นไผเด้ล่ะเนาะ นั่งคงงง ถ้าเฮาสอน เฮาสอนบ่แฮงก็เอา นึกว่าเป็นผู้นี้จังซั่นจังซี่ บ่ได้เฮ็ดว่าซั่น ห้วย อีห่า มึงมาหยังโลดเด้ ฟังอยู่บ่ น้อย เนาะ ด่าดีๆ เนาะ อีห่า อีอ้วน โลดเด้ ถ้ามันอ้วน ถ้ามันจ่อยก็ว่าอีแห้ง ไปเลยเด้ มันเป็นจั่งใด ก็บ่เห็นว่ามันผูกคอตายจักคนดอกว่า แต่ว่ามันเครียดไปเลยเนาะ ผู้หนึ่งเน้น ผู้หนึ่งอยากให้ได้ อยากให้ฮู้ อยากให้เห็น อยากให้เป็นเอาเอง ผู้หนึ่งบ่สนใจ แต่บ่สนใจ มันมาแหมงหยังโลดเด้ มาแหมงหยังกันโลดเด้ อีหลีนี่แหละ จั่งซั้นเด้ล่ะ มาคิดเบิ่งดีๆ เด้อ คืออยากให้ได้แท้เนาะ โอ้ย จั่งไปอธิบาย อยากให้เขาได้ อยากให้เขาได้เนาะ อยากให้เขาเป็นเอาเองนะ นี่แหละ หันคนมากก็เว้ามาล่ำมาลอยไป เฮาก็นั่งเว้านำอยู่หั่นแหละ เนาะ บ่ได้สนใจดอกเรื่องจั่งซี้ บ่ได้สนใจว่าสิเฮ็ดให้เจ้าของพ้นทุกข์ ก็เว้าไป มาล่ำมาลอยไป นี่แหละ จั่งบอก เรียกว่ามาร้ายก็เอาบุญให้ มาดีก็เอาบุญให้นั่นแหละ แต่ว่าเฮ็ดนำเฮาก็ด่าอีห่านี่โลดแหละ ด่าเร็วๆ เรื่องด่านี่ แต่แม่มันสิเป็นไผ ตั้งแต่แม่ก็ด่า เป็นจั่งซั้นตั๊ว นี่แหละ ทุกคนเข้าใจดีแล้ว เฮ็ดอยู่แค่นี้แหละ รู้ลมเข้าออกกับมีอุณาโลมขึ้น พอ บ่ต้องไปว่าต้องเป็นแบบนั้นแบบนี้ดอก พวกเจ้าเอาตัวจริงพวกเจ้าเฮ็ดโลด เป็นในตัวเองโลด จะไปฟังคำผู้ใดมาเพื่อสิมาเทียบก็ ความรู้ทั้งหลายถิ่มให้เบิด ให้มารู้ตัวเองนี่ รู้สึกตัวในตัวเองนี่ รู้ในลมหายใจเข้าออกของตัวเองนี่ อิหยังสิสำคัญเท่ากันกับการรู้สึกตัวเองวะ ส่วนมากบ่ค่อยรู้สึกในตัวเองแหล้ว ไปรู้สึกในผู้อื่นพุ้นเด้ คิดไปหาผู้นั้น กูก็ซังบักห่านี่เด้ อีห่านั่นเด้ โลดเด้ นั่นความรู้สึกไปเกิดกับผู้อื่น ภพเกิดแล้ว พอใจก็ไปเกิดนำผู้นั้นแหละ บ่พอใจก็ไปเกิดนำผู้นั้นแหละ อาศัยผู้นั้นแหละ เป็นเหตุ เป็นปัจจัยแห่งการเกิดภพได้ ความรู้สึกไม่พอใจนี่ไปนรก ถ้าพอใจในกิเลส ถ้าพอใจในไฮ่นาก็ไปเป็นเปรตเด้ มันธรรมดาเด้ มันธรรมดาติแนวมันนี่ ต้องวางจิตเป็นกลางให้ได้ โดยการอาศัยลมหายใจกับอันนี้แหละ บ่ต้องไปอิหยังมากมายดอก พวกเจ้าแค่รู้ลมเข้ากับตัวนี้ได้ บางทีลมมันหายก็อยู่กับความรู้สึกเพียงระหว่างกลางหน้าผาก บางทีมันก็นึบๆ นับๆ อยู่เทิงหัวนั่นแหละ จนเอามือซาวนี่แหละ ซาวนี่ เป็นอยู่บ่ พ่อใหญ่น้อย แม่ใหญ่เล็กเด้ เป็นอยู่บ่ โอ้ย ยังอยากเป็นคือกันครับเนาะ เป็นก็เป็นตั๊ว บางทีมันก็นึบนาบนึบนาบเทิงหัวเฮา นั่นแหละ เรียกว่ารู้สึกตัวทั่วพร้อม เข้าใจบ่ล่ะ บางทีมันก็บ่มีลม แต่ว่ามันเกิดเลย มันก็เอาละ นี่เรียกว่าอยู่กับตัวเองนี่ นี่แหละสมาธิเคลื่อนไหว จิตตั้งมั่นในความสงบ ทั้งๆ ที่เดิน ทั้งๆ ที่ทำงานเด้อ สมาธิบ่แม่นท่าเด้ หลายๆ คนว่าฟังเฮามาโดนแล้ว ยังไปนั่งหลับตาอยู่ อันนั้นวิธีสอนเพิ่น ถ้าบ่ให้เฮ็ดจั่งซั้นมันสิบ่ฟัง จะไปติดวิธีเด้อบาดนี้ แล่นอยู่กับสมาธิ มุดน้ำอยู่ก็เป็นสมาธิตั๊ว เด้อ คือให้อยู่กับตัวเองเด้อนั่นน่ะ จิตตั้งมั่นในความสงบอันเป็นอุเบกขา แต่ว่าอาศัยอานาปานสติคือลมหายใจซะก่อน นี่ต่างหาก สมาธิน่ะ ตั้งมั่นอยู่ไส ตั้งมั่นในลมนี่แหละ จับลมไว้เด้อ นะ โอ้ย มันอยากให้คนได้ดีคักเนาะ เอา สมาทาน เดี๋ยวมันสิสูญ